연주씨는 호들갑 없이 다시 진달래 화전을 붙인다. 그렇게 마련된 꽃과 촛불의 식탁. 정전이야 되건 말건 이 순간을 기다렸던 머루. 그래도 제법 의리있게 언니까지 챙긴다. 오늘따라 쫀득한 우애. 불편함 따윈 한 방에 날린 봄비네. 역전의 파티가 시작됐다. 하나 둘 이쪽 봐. 하나 둘 셋. 엄마가 직접 담근 막걸리에도 꽃이 가득. 매실차에도 오늘은 진달래가 피었다. 수고하셨습니다. 오늘 진짜로 신나게 노우네. 이산저산 꽃이 피니 분명 곧 봄이로구나. 봄은 찾아와 끝마는 세상사 쓸쓸하더라. 나도 어제 청춘일러니. 얼쑤. 오늘 백발 한심하구나. 어이쿠야. 세월아 가지마라. 늙어지면은 다시 청춘은 어려워라. 힘들어서. 어쩐지 처연한 아빠의 노래에 이어. 다보기가 역겨워 가실 때는 말없이 고이 보내드리오리다. 하이. 금변에. 분위기 띄운 큰딸의 답가까지. 찐델렛고. 아름다다 가신 길에 뿌리오리다. 자. 돌아보면 행복할 기억이 또 생겼다. 노다. KBS